그럼 이제부터 수업 리뷰 2부를 시작하도록 하겠습니다. 먼저 교수님들 소개를 먼저 하도록 하겠습니다. 애니메이션 워크숍의 나기용 교수님, 제스처 드로잉 수업의 이정민 교수님, 디자인 랭귀지 수업의 위현송 교수님, 캐릭터 디자인 수업의 김태경 교수님, 애니메이션 분석 과목 등의 박세린 교수님, 2D 애니메이션 실무의 황아름이 교수님, 3D 캐릭터 모델링의 신한식 교수님, 마지막으로 3D 애니메이션의 최모호 교수님입니다. 먼저 나기용 교수님부터 설명을 시작하시고 나머지 교수님들께서는 앞으로 참석해 주시면 되겠습니다. 편하신 데 앉으시면 됩니다. 네, 반갑습니다. 네, 애니메이션 워크숍 수업은 1학년을 대상으로 한 그러한 기초 과정 수업이고요. 이 수업은 처음에 이제 저희가 수업을 과목을 개설할 때 애니메이션에 대한 이제 가장 기초적인 원리나 그리고 제작 과정 그리고 좀 더 다양한 방식의 애니메이션을 만들고 있습니다. 그런 것을 직접 제작하면서 경험할 수 있는 그런 과목을 좀 선택을 했고, 그리고 무엇보다도 팀워크를 통해서 팀워크의 그런 가장 기초적인 것들을 한번 맛보게 하는 그런 어떤 과정을 갖고 있자 그런 내용도 좀 하고 있습니다. 저는 학생들한테 첫 주에 항상 얘기하는 것이 이 수업은 여러분들이 마음껏 즐기면서 해라. 사실은 이제 저희가 패스제이기도 하고 그렇기 때문에 학점에 영향하지 않고 자유롭게 할 수 있는 수업이에요. 네, 그만큼 편하게 접근할 수 있고 또 그리고 애니메이션의 기초적인 지식이 없더라도 누구나 해볼 수 있는 그런 수업이에요. 수업 난이도 되게 낮고 대신 내가 하면서 어떤 문제를 해결을 해야 되는 부분들이 있겠죠. 내가 구상하고 기획했던 것들이 이제 만들어가는 과정에서 그것이 실패할 수도 있고 실현이 안 될 수도 있거든요. 구상 과정에서는 될 것 같은데 막상 해보면 또 안 되는 부분이 있어서 그런 것들을 어떻게 문제를 스스로 이제 해결해 나가냐, 같이 팀워크를 통해서 어떻게 그걸 같이 서로 상의해서 이런 것들이 있을 것 같습니다. 그래서 저희는 이제 스톱모션뿐만 아니라 다양한 실험적인 애니메이션들을 제작하는 걸 기본으로 하고 있고. 중간 과제는 저희는 이제 미장센이나 또는 이제 제작 기법 그리고 또 사운드에 대한 그런 것들을 접목시키는 그러한 것들을 주제로 해서 학생들이 선택해서 하게끔 하고, 기말은 좀 더 이제 그 주제와 기법을 가지고 좀 이렇게 제시를 해서 학생들이 그룹핑을 합니다. 그렇게 그룹핑을 해서 한 5-6그룹 위한반에서 활동을 하게 되고요. 이것은 이제 그 진행 과정을 제가 사진으로 찍은 거 담고요. 항상 뭘 만들고 있어요. 저희 수업에는 학생들이 되게 좋아요. 즐겁게 여기서는 그냥 약간 힘들다던가 뭔가 이렇게 직접 만들고 좋아하니까 학생들이 만들면서 되게 오히려 좋아하더라고요. 그래서 힘들어하지 않고 이런 것들이 다 이제 미장센이라는 그 과목에서 자기가 만든 거를 조명과 그다음에 렌즈나 카메라 촬영을 해서 이제 세팅을 한 다음에 결과물을 제출을 하게 됩니다. 그래서 이런 식의 이제 결과물들을 조명 과제를 하게 되고, 기말 과제는 여기 이제 한번 보여드릴게요. 사운드만 안 나오네요. 요건 이제 오브제 애니메이션하고 스캔 애니메이션
같이 탔었던 그런 애니메이션. 그 사운드 효과음하고 애니메이션의 움직임을 이렇게 같이 연동지어서 이번 곡을 이건 이제 스톱 버전인데요. 이런 작품들이 나옵니다. 재밌죠? 그 짧지만 뭔가 이 주제를 담기도 하고 그다음에 자기만의 조형 언어와 어떤 미적인 어떤 표현을 통해서 되게 개성적인 작품을 만들 수도 있고 그래서 애니메이션 제가 포토카드에도 적었지만은 진동하며 애니메이션의 그 우주를 헤엄치자라고 제가 했습니다. 여러분들이 이 애니메이션이라는 세상은 그렇게 작은 것이 아니라 우리가 TV에서 극장에서 보는 애니메이션이 다가 아니라 이 우주 자체가 애니메이션이 될 수 있다 이렇게 생각을 합니다. 여러분들이 그 안에서 마음껏 헤엄치기 바랍니다. 네. 감사합니다. 다음으로 제스처 드로잉의 이정민 교수님 모시도록 하겠습니다. 안녕하세요. 제스처 드로잉 이정민입니다. 자, 인체를 명확하게 알고 그리고 정확하게 그린다라는 그 애니메이터로서의 기본기 함량을 제일 중요하게 생각을 하고 있습니다. 보통 이제 관찰력이 다소 좀 없는 채로 그리고 인체를 그릴 때 어떻게 무엇을 어떻게 그려야 되는지 모르는 상태로 입학하는 경우가 많기 때문에 좀 더 이거를 좀 간단하게 얘기를 하자면은 첫 번째로 관찰력 키우기. 그러니까 인체의 어떤 부분을 어떻게 관찰해야 되는가 어떤 기준으로 두 번째는 인체를 그리는 기준과 드로잉 스킬을 제대로 알고 그리기 관찰한 것들을 어떻게 그려야 생동감을 좀 표현할 수 있을 것인가가 되겠습니다. 이를 위해서 학기 전반과 후반으로 수업 내용이 좀 나뉘는데요. 학기 전반에는 어깨와 골반을 중심으로 드로잉에 이제 실질적으로
적용할 수 있도록 좀 실전해보는 느낌으로 가르치고 있고요. 사실은 이제 팔, 다리도 가르치고 싶지만 어깨랑 골반 분리도 너무 어렵기 때문에 일단 거기 집중을 하고 있고, 한 학기에 적어도 이것만은 알고 여러분이 마칠 수 있도록 노력하고 있습니다. 과제의 경우에는 우리가 배운 해부학과 인체 드로잉을 접목시키는 것을 접목시켜서 실제 모델 수업 전에 인체 구조 잡는 거, 상체를 어떻게 그리는지 하체를 어떻게 그리는지를 연습하는 과정으로 과제를 내고 있고요. 그리고 이 과제의 목적은 두상과 상체, 골반을 명확하게 알고 파악하고 그리는 거가 목표입니다. 그리고 이제 모델 수업을 하기 전에 중간 상담을 하는데 이제 과제의 인체 드로잉이 있거든요. 그거를 바탕으로 해서 개인별 한 1시간 정도 개개인별의 장단점과 앞으로 나가야 될 방향에 대해서 앞으로 이제 반학기 동안 모델 드로잉인데 무엇에 집중해야 되는지 개인별로 좀 그 솔루션을 주고 있습니다. 이제 실제 모델 수업이 시작이 되면은 학기 전만에 배운 이 모든 지식들을 체화하는 시간을 가지게 되는데요. 제 수업의 특징을 좀 말씀드리자면은 저는 요구하는 게 좀 많습니다. 나쁜 습관이 있다면 없애도록 지적할 거고요. 좋은 습관을 가지도록 계속 피드백을 할 건데 좀 고생스러울 수 있습니다. 말씀드릴게요. 좀 고생스럽고 늘 하는 말이 제스처 드로잉은 와서 편하게 그렸다가 가는 시간은 아니다. 적어도 제 수업에서는 고통 없는 발전은 없다. 그리고 노력은 결과를 기대하지 않고 그냥 하는 거다라고 계속 얘기를 하고 있습니다. 내내 듣게 될 거예요. 하지만 그 고생한 만큼 학기 말에 얻어가는 것이 분명히 한 가지라도 있을 거라고 생각을 합니다. 마지막으로 수업 특징 중 하나로 원래는 이제 성적 자료로 쓰기 위해서 매 수업마다 학생들 그림을 이렇게 피드백하면서 쓰고 있어요. 근데 이제는 요즘에는 학생들하고 학기 말에 공유하고 있습니다. 지금은 글도 있고 그림도 있는데 글만 있을 경우도 있어요. 그림만 다 있는 건 아니고요. 저런 식으로 8주간을 다 기록을 해서 여러 가지 자료를 쓰고 있고요. 학생들한테는 아마 한 학기 동안의 자기의 발전 상황을 객관적으로 좀 돌아볼 수 있고, 그리고 제 수업을 듣지 않더라도 앞으로 드로잉을 어떻게 해야 되는지 앞으로 방향성을 알 수 있는 자료라고 생각을 합니다. 그리고 지금 보시면은 좀 이제 완성된 그림이 좀 많기는 한데, 사실 제가 관찰력하고 이런 거를 제가 조금 많이 강조를 하잖아요. 그래서 관찰하는 시간과 모델과 내 그림을 보는 시간, 그리고 수정하는 시간이 많이 요구되기 때문에 미완성이 많이 나옵니다. 근데 저는 에너지와 비율 다 틀린 채로 완성을 하는 것은 의미가 없다고 생각을 해요. 수만 장을 그려도 늘지 않습니다. 한 학기 내내 그려도. 그래서 미완성이라도 상관없으니까 관찰하고 알고 제대로 그리자라고 저는 계속 학생들에게 얘기를 하고 있어요. 그래서 지금 보시면은 주로 이제 5분, 10분, 15분 드로잉이고요. 1분하고 3분은 하지 않습니다. 딴 수업에서의 1분 드로잉이 제 수업에서는 5분 드로잉이라고 생각하시면 돼요. 자, 그래서 이렇게 학기 말쯤 되면은 이 정도 드로잉이 나오게 됩니다. 자, 여기까지입니다. 감사합니다. 다음으로 디자인 랭귀지 위현성 교수님을 모시도록 하겠습니다. 안녕하세요. 이번 학기 디자인 랭귀 수업을 맡아서 진행하게 된 위현성입니다. 이 수업은 제가 지금 3학기째 진행을 하고 있는데, 처음 이제 작년에 이 수업을 맡게 되면서 고민했던 게 제가 실제 일을 하면서 경험했던 것들, 그리고 어떤 축적했던 어떤 생각들을 조금 더 여러분들한테 어떻게 하면 좀 쉽게 전달할 수 있을까를 되게 굉장히 많이 고민을 했고요. 이제 그런 지점에서 이제 제가 가지고 있는 어떤 디자인에 대한 관점을 좀 제시하고, 이제 학생 여러분들한테도 어떤 디자인이라는 게 이게 배우는 거긴 하지만 조금 더 이렇게 자연스럽고 좀 유연한 어떤 그 태도를 가지고 좀 받아들일 수 있도록 노력을 했습니다.
그래서 좀 어렵긴 하겠지만 이 수업이 어떤 하나의 좀 놀이처럼 느껴졌으면 하는 바람이 있었었고요. 그래서 이제 저 또한 이제 여러 프로젝트를 경험하면서 좀 실패했던 것들 그리고 어떤 경험했던 것들을 그런 것들 최대한 또 무겁지 않게 좀 여러분들한테 전달해 드리도록 노력을 많이 했던 것 같습니다. 그래서 수업 결과물이고요. 그래서 이제 그 중에서 좀 인상 깊었던 실습물을 좀 소개를 해드리면 제가 좀 기호라는 어떤 키워드를 가지고 한번 이런 디자인을 해봤으면 좋겠다는 생각을 했는데 이걸 너무 이론적으로만 접근을 하면 여러분들한테 뭔가 다가가기 쉽지 않다라고 생각이 들어서 이렇게 다마고치 게임 속 캐릭터를 가지고 이렇게 활용해서 실습을 한번 진행을 해보았습니다. 그리고 이 캐릭터에는 여러분들의 어떤 내면이라던가 성격을 좀 담아내길 바랬고 이제 그래야만 어떤 그림 이상의 조금 더 여러분들이 가지고 있는 생각이나 고민을 이 디자인에 많이 적용시킬 수 있다라고 생각을 했고요. 그리고 이제 이런 디자인을 바탕으로 뭐 이걸 따로 과제를 내드린 건 아니지만 여러분들이 스스로 이렇게 키링도 만들어보고 또 여러 가지 활동을 통해서 어떤 개인 창작물로 발전시키는 모습을 보면서 저 또한 어떻게 보면 이 수업을 통해서 조금 더 여러분들한테 말하고자 하는 어떤 여러 가지 접근 방식을 정말 잘 활용해 주셨다고 생각을 합니다. 그래서 이제 여러분들 중에서도 지금 당장에 있는 어떤 그런 답을 찾는 게 아니라 여러분들이 좀 여러 가지 좀 고민해보고 경험해보면서 여러분들만 어떤 해답지를 찾고 싶은 분들한테 이 수업을 추천합니다. 이상입니다. 다음으로 김태경 교수님 모시도록 하겠습니다. 안녕하세요. 네, 저는 캐릭터 디자인을 맡고 있는 김태경이고요. 지금 보시는 건 저의 수업이 이제 비대면입니다. 그래서 비대면의 특징 중에 하나가 여러분들의 반려동물하고 집에서 같이 들을 수 있다는 건데 저희 수업의 마스코트이자 멍조교가 중간고사, 기말고사 과제를 공지를 합니다. 그래서 가끔 화면에 잡히고요. 사실 아트앤 디자인? 저 오늘 캐릭터 디자인인데 아트앤 디자인을 캐릭터 디자인인데 제가 수업이 2개거든요. 잠시만요. 네, 이걸로. 네네. 앞에 것만 아트앤 디자인이고 이건 3학년 수업이고 원래 캐릭터 디자인이 있는데 다시 돌아가서 저희 수업은 그냥 말 그대로 캐릭터 디자인이지만 만약에 여러분들이 내 캐릭터는 자꾸 어디서 많이 본 것 같은 좀 그런 기성 캐릭터 스타일이 있어서 나만의 고유 스타일을 찾고 싶다 혹은 다양한 컨셉을 시도해보고 싶은데 혼자 하기가 막막하다라고 하시는 분들에게 적합하고요. 또 딱딱하고 지루한 디자인 수업을 견디지 못한다, 좀 잠에 쉽게 든다 그런 분들한테도 제가 쉴 수 없이 여러 가지 방식으로 비대면 수업을 하기 때문에 지루하지 않으실 거예요. 그래서 저희는 이론 강의도 하고 또 이제 비대면이지만 실습도 하고 또 학생분들끼리 소그룹으로 해서 매주 30분간 과제 피드백을 하는 토론도 있거든요. 근데 또 이러면 토론을 싫어하시는 분들이 있어요. 그렇지만 일주일에 딱 30분 그리고 한 명당 얘기하는 시간은 5분 미만이기 때문에 여러분 너무 걱정하지 않으셔도 됩니다. 그래서 과제는 약간 많은 편이지만 그래도 할만하다라는 학생분들 평가를 받고 있습니다. 그래서 수업 목표는 애니메이터에게 멱살 잡히지 않는 캐릭터 디자인을 하는 것입니다. 그 이유는 캐릭터 디자인 수업을 듣고 싶어하는 분들이 대부분 저는 애니메이션 하기 싫어요, 전 디자인이 좋아요, 그래서 디자인만 하려고 하는데 결국 나중에 산업에 가면 여러분들이 만든 디자인을 애니메이터가 나중에 리깅하고 모델링하고 움직여야 되거든요. 근데 그때 디자인이 제대로 만들어져 있지 않으면 욕을 먹게 되고 수정을 하게 됩니다. 그래서 산업에서 굉장히 짧은 마감일을 지키면서 또 여러분들이 번아웃 없이 캐릭터 디자이너를 할 수 있는 방법을 수업에서 알려드리고요. 저희는 사실 딱 완성 작품만 계속 뽑아내는 수업이 아니라 디자인을 설정하고 과정을 통하고 그리고 완성하는 그 파이프라인을 모두 경험하는 것이 목적이 있습니다. 그래서 여러분들만의 효율적인 시스템을 구축하는 게 제일 큰 목표인데 효율성이 되게 중요해요. 그래서 과정은
엉망진창이고 그냥 벼락치기로 과제를 했는데 교수님이 칭찬했으니까 됐다 이게 아니라 여러분들이 과정에서 내가 수정을 해서 더 좋은 식으로 발전을 시키고 정말 좋은 결과를 도출하는 것을 목표로 하고 있습니다. 그래서 지금 보시는 건 이제 중간고사 때 저희는 한 50개 정도의 주제를 가지고 그걸 썸네일로 만드는데 각자 자유 주제로 디자인을 확장시켜서 50개를 제작을 하고요. 지금 보시는 건 기말 과제입니다. 그래서 저희는 과제가 많긴 하지만 대부분 과정주의라서 가장 딱 완성하는 캐릭터 디자인은 한 학기에 하나밖에 없어요. 기말고사만 완성을 하게 됩니다. 그래서 보시면 스타일이 되게 독특하고 창의적이고 기존 산업에서 많이 보지 못한 프레시한 느낌이 많다고 느끼실 거예요. 그래서 영상을 하나 짧게 보여드리도록 하겠습니다.
요렇게가 저희가 한 학기 동안 한 분반에서 하고 있는 작품이고요. 여러분들 재밌게 캐릭터 디자인 같이 하고 싶으신 분들은 다음 학기에 만나요. 수고하셨습니다. 다음으로 박세린 교수님 모시도록 하겠습니다. 네, 안녕하세요. 저는 이제 기획과 연출 파트에서 이제 애니메이션 분석과 비평이라는 수업을 가르치고 있는 박세린이라고 합니다. 네, 여러분들 이제 사실 실기 수업은 많이 접하셨을 것 같은데 이론 수업은 이제 생소하실 수 있으실 것 같아요. 그림으로 자신의 이제 언어를 표현하는 데에는 익숙하시지만 이렇게 이제 애니메이션을 분석하고 비평하는 그런 시간은 이제 평소 이제 좀 부족하시지 않으셨나라는 생각이 드는데요. 이 수업을 통해서 여러분들이 그림만 잘 그리시는 것이 아니라 내가 표현하고자 하는 그 언어를 말로 그리고 글로 표현하실 수 있는 시간이라고 생각을 해주시면 좋을 것 같습니다. 한마디로 이 수업은 단순히 콘텐츠를 감상하는 데서 그치지 않고 그 속 안까지도 깊이 있게 탐구하는 시간이고요. 기획자와 연출자 그리고 관객의 입장에서 콘텐츠를 바라보는 시야도 기르고 미래의 창작과 진로에 대해서 탐구하는 시간이라고 생각을 합니다. 네, 간단하게 이제 제 소개를 먼저 살짝 해드리자면 저는 저희의 이제 생각을 그림으로, 말로, 글로 표현하고 있습니다. 다양한 방식의 이런 표현을 통해서 콘텐츠를 어떻게 기획을 하고 어떻게 연출할 수 있을지 탐구하는 이제 수업이고요. 단순히 기술적인 측면뿐만 아니라 어떤 이야기를 어떻게 전달할 것인가 그리고 그 이야기가 사람들에게 어떤 감정과 메시지를 주는가에 대해서 더욱더 집중을 하고 있습니다. 애니메이션 분석과 비평이라는 과목명 그대로 이 수업은 애니메이션이라는 콘텐츠를 중심으로 해서 다양한 작품을 분석하고 비평하는 시간입니다. 하지만 애니메이션에만 국한되는 것은 아니고요. 우리가 일상에서 접할 수 있는 다양한 콘텐츠들을 예술적 그리고 산업적인 관점에서 함께 분석을 하게 됩니다. 단순히 우리가 이 작품 참 재미있다, 정말 감동적이다 라고 이제 감상평을 하시기도 하지만 결국 지금 이 작품은 어떻게 만들어졌고 어떠한 연출 방식이 사용이 되었고 또 우리에게 왜 의미가 있는지 다양한 질문들을 통해서 하나의 작품을 분석하시면서 동시에 세상을 바라보는 시각은 물론이며 나 자신을 탐구하는 시간이 될 것 같습니다. 그렇기 때문에 이 수업은요, 콘텐츠를 단순히 즐기는 것을 넘어서 왜 좋은지를 함께 고민해보고 싶은 분들께 추천합니다. 영상, 예술, 디자인 분야 진로를 고민하고 계시는 분들, 창작이나 기획에도 관심이 있으신 분들, 그리고 내가 평소에 난 무엇을 좋아하지? 라는 질문을 단 한 번이라도 해보셨다면 누구나 다 환영입니다. 몇 가지 예제를 들어드릴 텐데요. 일단 제일 먼저 중간고사 같은 경우에서는 비평적인 관점에서 내가 원하는 작품을 자유롭게 분석하고 리포트와 구두 발표로 진행을 합니다. 저희 수업은 등 다양한 매체도 분석을 하실 수가 있고요. 그리고 마지막에는 만약에 나라면 이라는 것을 이제 질문으로 마무리를 하게 되는데 내가 이 콘텐츠를 만들게 된다면 나는 어떠한 연출을 할 것 같은지 어떻게 응용을 할 것 같은지 고민하는 단계입니다. 그리고 중간고사는 이제 팀으로 진행을 하기 때문에 2인 1조, 3인 1조 이런 방식에서 진행을 하고 있고요. 그렇기 때문에 분석하는 것뿐만 아니라 팀워크도 정말 중요합니다. 몇 가지 실제 사례들을 제가 보여드리자면 바로 전학기죠. 2024년 2학기 수업에서는요. 시간여행이라는 것을 주제로 해서 시간을 달리는 소녀, 어바웃 타임, 인터스텔라, 하울의 움직이는 성 이 4개의 작품을 비교 분석했었던 팀도 있었습니다. 이 팀은 각 작품들이 시간여행이라는 것을 주제로 시각적으로, 청각적으로, 연출적으로 어떻게 다르게 표현하고 있는지 분석을 하고요. 동시에 실사와 애니메이션의 차이, 그리고 주인공이 결국 시간 속에서 깨닫는 것은 무엇인지 다각도로 분석해 보셨습니다.
그 밖에도 또 다른 팀은요, 뭐 쿵푸 팬더라던가 드래곤 길드릭이라는 애니메이션을 중심으로 해서 영웅 서사를 이제 분석을 하거나 캐릭터 아크까지도 분석을 했는데요. 결국 두 개의 작품이 어떻게 캐릭터를 성장시키고 메시지를 전달하는지 서사적으로, 시각적으로, 청각적인 측면에서 비교를 했습니다. 사실 지금 예제로는 가지고 오지 않았지만 그 밖에도 소울이나 뭐 원리에서 두 명의 주인공이 서로 어떤 방식에서 이해를 서로 한다던가 로봇이 이제 인간과 감정적으로 교류를 하게 된다면 어떻게 될까라는 것을 주제로 AI, 고장난론, 뭐 허라는 작품을 분석해 본다던가 겨울왕국의 색채적인 탐구 또는 빌런 캐릭터의 양상 변화 또는 영화 위대한 슈맨을 통해서 시대적인 사회적인 메시지 탐구 등 탐구하고자 하는 주제를 자유롭게 분석을 하고 비평하는 팀도 있었습니다. 그렇다면 기말고사는 어떨까요? 이 기말고사와 중간고사의 가장 큰 차이점이라고 한다면 기말고사는 개인 발표고 작품을 선정하실 때 관심사뿐만 아니라 작품이 콘텐츠 산업으로서의 확장 가능성이 높은 작업을 선택해 주셔야 합니다. 예를 들어서 요즘 정말 많은 이제 학생분들이 분석의 주제로 가지고 오고 있는 것이요. 게임 기반 애니메이션을 선택하고 있는데요. 예를 들면 아케인이나 뭐 사이버펑크 렛츠러너, 리그 오브 레전드와 같은 이런 여러 게임과 애니메이션의 경계를 넘나들면서 이제 활동하고 있는 IP 확장의 좋은 예제를 가지고 있습니다. 그 밖에도 뭐 SF나 판타지, 뭐 특정 장르를 약간 분석을 해본다던가 요즘 트렌드에 걸맞게 뉴트로나 메타버스, 멀티버스 세계관, 뭐 뮤직비디오 속에 등장하는 애니메이션 효과, 스피노프나 옴니버스 형식의 작품 등 다양한 이제 작품들을 여러 관점에서 IP 확장적으로 분석을 해볼 수가 있습니다. 그 밖에 사실 중간고사, 기말고사 외에도 수업 중에는 다양한 실습이 이루어지는데요. 제 수업이 비대면 수업이기 때문에 오로지 저 혼자 소통하는 수업이 아니라 쌍방향 소통, 한마디로 인터랙션을 굉장히 중요하게 여기고 있습니다. 개인 또는 그룹으로 토론을 하거나 실시간 퀴즈, 채팅 참여 등을 통해서 학생들의 적극적인 참여를 유도하고 있습니다. 비대면 수업이기 때문에 이제 여러분들이 채팅방을 통해서 자유롭게 의견을 나눌 수 있도록 설계가 되어져 있고요. 학생 스스로의 수업의 주체가 될 수 있도록 참여를 유도하고 있습니다. 마지막으로 이 수업을 왜 들어야 할까요? 저는 퍼스널 브랜딩의 관점에서 이 수업을 매우 중요하게 생각합니다. 콘텐츠를 분석한다는 것은 결국 자신의 감각, 시선, 철학을 이제 들여다보는 작업입니다. 여기서 이제 5가지 질문을 드리고 싶은데요. 나는 이제 첫째로 당신의 삶에서 중요하게 여기는 가치는 무엇인가요? 두 번째로 당신은 무엇을 할 때 열정적인가요? 세 번째로 당신을 움직이게 만드는 동기는 무엇인가요? 네 번째로 당신을 다른 사람과 다르게 만드는 것은 무엇인가요? 마지막으로 당신의 목표는 무엇인가요? 라는 이제 질문입니다. 이 질문들에 대한 고민은 결국 내가 어떤 콘텐츠를 만들고 싶은지, 나라는 브랜드를 어떻게 키워나갈지 여러 가지 정할 수 있는 핵심 기준이 되어집니다. 이 수업을 통해서 단지 콘텐츠를 해석하는 능력뿐만 아니라 나만의 색을 찾고 나다운 콘텐츠를 기획하는 감각까지 키워나가시길 바랍니다. 지금까지 애니메이션 분석과 비평 수업에 대한 소개였고요. 이 수업을 통해서 함께 콘텐츠를 보고 생각하고 말하고 나를 탐구해가는 시간을 만들어 보면 좋을 것 같습니다. 네, 들어주셔서 감사합니다. 다음으로 2D 애니메이션 실무 황아름이 교수님을 모시도록 하겠습니다. 박수 부탁드립니다. 네, 이럴 수가. 다른 교수님들께서 그 과제물을 많이 갖고 오셨는데 제가 그렇게는 안 했어요. 그래서 그냥 한번 준비한 대로 좀 설명드릴게요. 제가 우선 키워드 써놓고 뭐 일단 돌아다니라고 써놨는데 저는 이제 수업할 때 그냥 일단 이론 쭉 설명드리고 자리 왔다 갔다 하면서 이제 여러분들 하는 거 쭉 보면서 아 내가 설명을 했는데 이분은 어떤 걸 놓쳤고 이분은 어떤 걸 놓쳤구나 하는 걸 봐드리면서 한 분 한 분 좀 봐드립니다. 그래서
우리 학교가 학생수가 많다 보니까 여러분들께 피드백이 돌아가기까지가 시간이 좀 걸리는 건 단점이에요. 그래서 그걸 보완하려고 뭐 네이버 카페나 아니면 뭐 팁즈나 디코에서 따로 이제 근무의 시간이 아니라 뭐라 하지? 수업의 시간을 또 봐드리긴 하는데 그 어쨌든 그게 단점으로는 작용하고 있고 그래도 장점은 한 분 한 분 봐드리려고 한다. 그렇게 보시면 되겠고요. 그래서 피드백의 진심과 돌아다니는 이렇게 두 개가 있겠습니다. 과제량은 별 2개 반으로 해놨는데 과제는 딱히 드리진 않아요. 근데 이제 문제가 이제 매주 계속 다른 애니메이팅을 알려드리다 보니까 수업 시간 내에 완성 다 못했다? 그러면 이제 알아서 해오시는 걸로 그렇게 드리기 때문에 좀 어려울 수 있어요. 물론 근데 언제까지 해오라는 것도 아니고 중간 기말에 맞추라는 것도 아니고 또 쉬워 보이겠지만 자 여러분들 약간 회사 다니면 PD가 스케줄 조정하고 이때까지 해오세요 하니까 쫓기게 되고 이렇게 부지런해지는데 외주를 하게 되면 되게 게을러지는 거 이제 아시죠? 외주에 해보신 분들은 이때까지 달라고? 나 이거 좀 놀다가 할까? 이러다가 이제 나중에 밤새게 된다는 거 그것 때문에 과제 적긴 하지만 여러분들 조절에 따라서 많아질 수도 있다는 거 그것 때문에 이렇게 해뒀고요. 자 그리고 우리 2D 실무 2는 수업 설명해드리면 제가 일단 애니메이팅 수업 준비해온 거 보여드리고 이제 한 땀 한 땀 따라 그릴 수 있게 설명도 한번 쭉 해드리고요. 그 다음에 여기서 본 것처럼 여러분들 자유롭게 액팅 하실 수 있게 약간 내과에 이제 풀어드립니다. 그래도 이제 옆에서 계속 봐드리니까 내가 잘 못하면 어떡하지 걱정 안 하셔도 괜찮고요. 우리 수업 목표는 우선 연기 당연히 할 수 있어야 되고요. 툴 활용 글투나 TBP는 알려드리고 싶은데 이제 좀 비싸가지고 학생분들이 갖고 계신 분들이 많이 없어가지고 웬만하면 클투 위주로 알려드리고 있고요. 스페이싱 이해 우리 애니 실무원 때 봉투기기랑 이것저것 하면서 배워오지만 그래도 이해가 안 된다 하시는 분들을 위해 이것도 한 번 더 짚고 넘어가고요. 2D 애니메이션 제작 프로세스 이해 시간 관계상 조금만 알려드린다고 써드렸는데 제가 지금까지 스튜디오에서 일하면서 이제 저는 이제 애니메이터로 일한 게 아니라 좀 조감독이나 이런 걸로 일을 했었기 때문에 그래서 테일이든 꼬마든 내 마음 무지든 또 이번에는 들으신 분들 아시겠지만 이별에 필요한 이제 거기서 넷플릭스 허락 받아가지고 거기 원본 파일들 가져와서 만들어드린 과정을 쭉 한번 보여드렸었는데 역시 시간 관계상 하루 정도만 보여드리기 때문에 완벽하게 이해가 안 될 수 있어요. 자, 추천 학년은 전학년 실무원 안 들었으면 어려울 수도 있는데 그래도 못할 정도는 아닙니다. 그리고 실습 이력을 저 AB에서 6대 3집이라고 써놨는데 실습이 더 많은 것 같아요. 자, 넘길게요. 이런 식으로 우리 뒤돌아보기도 첫 주에 하고요. 우리 OT 때 우선 먼저 이렇게 하고 지나가고요. 이거 근육은 굳이 하나하나 다 안 그리셔도 괜찮아요. 우리 목표는 근육을 완벽하게 그리자 이게 아니라 애니메이팅을 이해하는 거기 때문에 그래서 캐릭터도 보면 다 대머리예요. 대머리로 그려오셔도 충분히 점수 인정되고요. 그래서 달리기 정면, 걷기 정면, 달리기 측면, 걷기 측면, 이런 거를 싹 다 마스터를 한번 시켜드리고, 근데 보시다시피 약간 과장되어 있어요. 우리 골반 왔다 갔다 하는 거 과장되어 있고, 어깨도 올라갔다 내려갔다 하는 거 조금 과장을 해놨어요. 여러분들이 걸으면 이렇게 어깨가 움직이는구나를 아는 상태에서 그냥 안 그리는 거랑 몰라서 못 그리는 거랑 다르기 때문에 애초에 수업은 약간 과장이 되어 있습니다. 액팅이. 자, 저렇게 앞서서 걷기 뛰기 다 해보면 그 다음에는 이런 식으로 내가 하고 싶은 성격, 상황, 또 뭐가 얘가 처한 상황이나 이 친구의 성격이나 그런 거를 자기가 부여해가지고 애니메이팅 해보는 걸 이렇게 실습을 한 2주 정도 하는데 이게 이제 아까 처음에 말씀드렸던 내과에 풀어놓는 과정이에요. 거기 이제 정면도 해보고 측면도 해보고 45도 해봤으니까 이런 식으로 작업을 해보는데 이때 이제 스페이싱에 대해서 좀 더 설명이 깊게 들어갑니다. 그래서 이제 이런 식으로 뛰기도 이렇게 거기서 하고 후다닥 빠르게 뛰는 거, 급하게 뛰는 거, 지친 상태로 뛰는 거, 신나게 뛰는 거, 이런 식으로 앞에 있는 건 그냥 예시일 뿐이고 이제 여러분들 추후 수업 들어가게 되면 여러분들이 하고 싶은 성격이나 체형 이런 거 설정해 오시면 거기에 맞는 설명 한번 쭉 썼죠? 쭉 돌아다니면서 설명드릴 거예요. 이거야. 과제물을 딱히 준비를 안 해와가지고 되게 5분 안에 끝내라고 해서 짧게 준비해왔는데 제 수업은 일단 이렇게 하고요. 크게 설명드릴 거 없네요.
네. 우리 2D 실무 2의 목표는 다른 교수님 수업도 들으신 분들 아시겠지만 일단 사람 애니메이팅 해보기, 걷기, 뛰기 마스터하기, 뒤돌아보기 같은 거 네. 그런 거 이론 이해하기 네. 그 틀에서는 벗어나지 않는 선에서 이렇게 알려드리고 있다고 생각하시면 되겠습니다. 자, 그럼 다음에 2D 실무 2 들으실 분들은 네. 미리 환영합니다. 네. 다음으로 3D 캐릭터 모델링 신한식 교수님을 모시도록 하겠습니다. 박수 부탁드립니다. 네, 안녕하세요. 3D 캐릭터 모델링을 맡고 있는 신한식입니다. 반갑습니다. 저기 과제량 수업 난이도가 오늘 제일 낮은 것 같은데 네, 맞습니다. 수업 난이도 높지 않고 기초 수업이고 그다음에 과제량 저거 하나를 갖다가 돌려준 이유는 듣고 있는 학생들은 다 알겠지만 대부분 수업 시간 안에 다 끝나죠. 수업 시간 안에 과제까지 다 끝내서 올리고 끝내고 하나 더 붙인 이유는 여기 4주차 때 그 캐릭터 디자인을 완성하는 거 그때 조금 달려줘야 되고 또 중간고사 때 조금 달려줘야 되고 그다음에 기말 때 이런 신경 쓰면 되기 때문에 저 정도면 충분합니다. 이 수업은 3D 캐릭터 모델링 한마디로 3D로 캐릭터를 멋지게 모델링하면 되는 수업인데 다른 거 없습니다. 근데 이 수업이 법문명에 3D가 붙어 있는데 의외로 반 이상은 2D 하는 친구들이 들어옵니다. 그 이유는 잘 모르겠지만 또 더 잘해요. 네, 무슨 얘기냐면 이 3D라고 해서 엄청나게 어려운 툴을 배우고 그냥 3D 전문 수업이라고 생각할 수도 있는데 결국은 그림입니다. 3D로 그림 그리는 거예요. 그래서 이 수업에서는 지브러시라는 업계 표준 막강한 모델링 스컬팅 툴을 기초부터 차근차근 배우면서 한 학기 동안 멋진 본인만의 작품을 완성을 하는데 기왕하는 거 조금만 신경 쓰면 아주 멋진 작품이 나옵니다. 그래서 대충 설명하고 목표는 이렇고 5분만 준비하라고 해서 간단히 했는데 너무 짧은 것 같습니다. 네. 기말에 이런 작품이 나옵니다. 기말에 여러분들이 제출할 거는 포스터 한 장, 그 다음에 개인 포트폴리오로 쓸 수 있게 스트리미지 렌더 한 2-3건 정도, 그 다음에 턴테이블, 무비, 영상 하나. 이거는 텍스트 들어간 버전으로 하나, 아니면 안 들어간 버전으로 하나 이렇게 완성이 됩니다. 여기 작품들 중에서도 2D 하는 친구들 꽤 많습니다. 이 수업이 선수가 본 게 아마 그래픽 기초로 돼 있을 거예요. 마야 정도 듣고 오면 좋다고 돼 있는데 괜찮습니다. 마야 몰라도 돼요. 마야 저는 물론 알고 오면 조금 더 3D 감 잡는 도움은 되는데 마야를 모르고 오는 친구들도 얼마든지 다 쫓아올 수 있고 지브러시를 중심으로 가기 때문에 지브러시만 가지고 완성을 해도 좋고 그 다음에 3D 다른 수업들을 좀 많이 들은 친구들은 텍스처 수업이든 라이팅 수업이든 다른 수업하고 연계해서 조금 더 작품에 욕심을 내도 좋습니다. 개인 상황에 맞게 완성을 해요. 보통은 캐릭터 하나를 완성을 하는데 개인별 편차가 좀 심해요. 그래서 조금 본인 작품에 욕심이 나는 친구들은 기말에 스케일을 조금 키우는 걸 권장을 합니다. 스케일, 그다음에 스토리텔링 등등. 그래서 캐릭터를 보통 하나, 기본, 그다음에 2개 또는 소품 같은 것들, 소품이나 간단한 배경 가지고 완성하는 친구들이 있습니다. 여기까지. 감사합니다. 하호석 교수님께서는 이제 부재 중이어가지고 넘어가도록 하고 그 다음으로 3D 애니메이션 최모 교수님
모시도록 하겠습니다. 네, 안녕하세요. 저는 이게 3D 애니메이션 1 수업 계속 진행하고 있는 최무호입니다. 반갑습니다. 네, 사진 고르느라고 좀 애를 썼어요. 뭘 해야 될지 모르겠어서. 네, 일단은 수업에 대해서 간단하게 좀 설명을 드리면은, 네, 저기 이제 저를 표현하라고 썼는데, 어떻게 써야 될까 되게 고민이, 저런 부분이 오히려 고민이 많이 되더라고요. 교수님들 서치 봤는데 너무 화려하고, 제가 수업 듣고 싶고 그래가지고 일단 저기 표현한 거는 제 직업이라고 생각하시면 될 것 같아요. 네, 저는 이제 주로 이제 프로젝트 단위로 일을 많이 해서 이제 애니메이션의 기초적인 부분들을 좀 더 다른 파트들과 연계해서 여러분들한테 어떻게 설명이 되는지 아니면 또 여러분들 다른 파트 갔을 때도 이게 어떻게 작용이 되는지 이런 것들 위주로 초반에 항상 설명을 하고 수업에 들어가요. 그래서 3D 애니메이션 기초 수업이긴 한데 그걸 기반으로 계속해서 수업을 실습하고 진행을 하죠. 근데 저런 부분에 대해서도 가끔 이제 여쭤보는, 물어보는 학생들한테 대답을 해주고는 합니다. 과제량은 앞선 교수님들하고 거의 비슷해요. 네, 수업 시간 안에 할 수 있는 분량으로 최대한 준비를 해가요. 그래서 그 안에서 만약에 마무리가 좀 안 됐거나 아니면 본인이 좀 더 복습을 하고 싶다 그러면은 거기에 대한 시간을 제가 좀 최대한 주는 편이고요. 중간고사, 기말고사의 어떤 완성된 버전보다는 기초 수업이다 보니까 여러분들이 한 학기 동안 한 번이라도 더 실습해봤으면 하는 마음으로 최대한 수업을 그렇게 이끌어가고 있습니다. 그래서 수업 난이도는 하나를 할까 하다가 하나는 왠지 안 될 것 같아서 그냥 2개를 적어봤고요. 근데 이제 그 강의평가 써주시는 거 들어보면은 대부분은 다 쉽게 잘 따라왔다고 그렇게 얘기들을 많이 해주세요. 네, 간단해요. 그 마야를 이용해서 여러분들 그 애니메이팅 이제 기초 수업 들어가는 거고요. 그 다음에 늘 있는 이야기죠. 이제 애니메이션의 어떤 원리를 이해하고 각자의 리듬을 실습해 봅시다라고 써 있는데 기초 원리를 이해하는 건 당연히 이제 수업의 특성이니까 들어가는데 이제 뒤에 저 부분을 쓴 이유가 뭐냐면 저는 이제 그 앞에 수업 시간에 매 수업 시간마다 똑같아요. 그날의 주제가 있으면 공통기기나 여러 가지 주제가 있으면은 거기에 대해서 당연히 이론 수업이 20-30분 정도 들어가요. 최대한 여러분들이 이해할 수 있게끔 그렇게 최대한 정리해서 설명을 드리고 그리고 제가 동영상으로 각자 자리에서 각자 페이스에 맞춰서 작업할 수 있게끔 그렇게 진행을 하고 있어요. 그래서 보통 보면은 한번 통합으로도 몇 번 해봤어요. 다 같이 이제 따라해보는 걸 해봤었는데 충분히 이제 이해하고 아니면 경험을 해봤거나 이런 분들이 자기 페이스에 맞춰서 가고 싶어 하는데 또 거기를 놓치는 친구들도 당연히 있고 마야도 처음이고 어색하고 그런 친구도 충분히 많이 있더라고요. 그래서 각자 페이스대로 들어갈 수 있게 시간을 충분히 주고 제가 이제 돌아다니면서 각자 페이스에 맞춘 어떤 질문이라든가 아니면 이제 자기가 완성한 결과물에 대한 피드백에 대해서 요청을 하면은 제가 그 자리에 가서 봐주곤 합니다. 근데 제가 이거를 지금 몇 학기째 하고 있는데 지금 실습 방식이 학생들이 가장 좀 선호하는 것 같아서 제가 그걸 꾸준히 밀고 나가고 있어요. 그래서 공통적으로 이론 수업 들어가고 각자 페이스에 맞춰서 이제 실습하는 동안 제가 돌아다니면서 거기에 맞춰서 피드백을 해주고 그렇게 진행을 하고 있습니다. 네, 요거는 이제 그 실습하는 것들에 대한 캡처샷이에요. 사실 저도 이제 굳이 변명을 하면은 이제 5분 이내에 빨리 해야 된다고 해서 간단하게 최대한 준비를 했어요. 앞에서 지금 교수님들 수업 시간 때 이제 결과물 나왔던 거 되게 화려하게 많이 잘 보여주셨는데 분명히 말씀드려도 제 수업은 화려하진 않습니다. 네, 기초 수업이라서 그래요. 그리고 제가 여러분들한테 추구하는 거는 한 사람도 나오자 없이 다들 마무리를 했으면 좋겠다는 생각을 되게 많이 했어요. 예전에 저도 이제 여러분 좀 학교 다닐 때가 당연히 있었겠지만 그때 이제 보면은 3D를 재밌어서 시작을 했다가 몇 군데에서 많이들 이제 포기하는 구간들이 있는데 거기에 애니메이션 과정이 있더라고요. 이게 어떻게 접근해야 되는지를 당연히 이제 교수님께서 잘 알려주시긴 하는데 본인이 조금이라도 못 따라가거나 잘 이해가 안 되거나 그러면은 왜냐면 그림은 정말 많이 그려봤잖아요, 여러분들 다. 근데 실질적인 애니메이팅은 미리 해보신 분들도 있지만 대부분은 이제 안 해본 친구들이 되게 많더라고요. 그래서 거기서 혼란도 많이 오고 그래서 저는 이제 한 사람도 다 나오자 없이 같이 쭉 끝까지 같이 갔으면 하는 마음에서 굉장히 쉽게 그 실습 과제를 만들어 옵니다. 그래서 많이들 완성을 하세요.
거의 대부분 학생들이 과제 끝까지 다 제출을 합니다. 그런데 뭐 굳이 뭐 단점이라고 해야 될까요? 뭐 이제 경험이 좀 있는 분들은 많이 해봤거나 3D가 익숙하고 애니메이팅도 해봤던 친구들은 나도 좀 쉽게 느낄 수는 있어요. 근데 이제 저는 이제 그분들 같은 경우는 애니메이션 2, 3에서 열심히 배워보시면 되지 않을까 이렇게 생각을 하고 있고요. 저는 분명하게 나는 애니메이팅이 내가 소질이 있는지도 모르겠고 마야를 켜본 적도 없고 어떻게 해봐야 될지도 모르겠다 하시는 분들이 주로 오셔서 한 학기를 마무리해서 애니메이팅이라는 개념에 대해서 내가 좀 익숙해지기를 희망하게끔 그 과정까지 갈 수 있게끔 그렇게 유도를 하고 있어요. 이거는 그 실습과제 그냥 간단하게 모아본 영상이고요. 네, 짧습니다. 잠깐 틀어드릴게요. 단촐해서 음악을 중장을 넣었습니다. 네, 요거는 이게 작업 화면이라고 생각하시면 될 것 같아요. 근데 이제 여기 지금 캡처된 거는 작업 화면이긴 하지만 마지막에 14주차 수업 때는 어느 정도 제가 이제 영상을 여러분들이 따라오면서 요런 타이밍으로 하면은 요 정도의 결과물이 나오는구나 하는 그 기반을 제가 좀 설명을 해드린 편인데 마지막 14주차 때는 제가 제가 제작한 영상만 보여드려요. 그래서 그 난이도를 비슷하게 앞에 한 13주 정도 여러분 작업하셨다면 할 수 있는 정도 수준으로 제공을 해드리는데 여러분들이 그걸 보면서 거꾸로 이제 따라가 보는 거예요. 전에는 타임이나 이런 거 보고서 내가 직접 입력해보니까 이런 결과물이 나오네 이렇게 들어갔었는데 14주차 때에는 이거 어떻게 들어갔지? 어느 타이밍에 들어갔을까? 라고 비슷한 퀄리티의 영상을 여러분들 거꾸로 프리뷰를 보면서 따라해보는 작업을 넣었습니다. 이게 물론 이제 이 과정이 앞으로 계속해서 이제 앞전에도 있으면 너무 좋게 하겠지만은 아까 말씀드렸다시피 이제 애니메이팅 막 시작하는 친구들이 주로 오다 보니까 그래서 이제 앞부분에는 최대한 부담 없이 스타트를 하고 점점 이제 빌드업 할 수 있게 가고 있고요. 그리고 마지막 14주차 때는 한 번 정도는 경험했으면 좋겠다. 그래서 거꾸로 여러분들 영상 분석해서 어느 타이밍에 어떤 포즈가 들어가고 이런 것들이 어떻게 적용이 되고 있는지를 분석하는 과정을 해서 한 학기 수업을 마치고 있어요. 그리고 앞단에서 이제 다른 교수님께서도 애니메이팅 하실 때도 그렇지만 기초적인 과정에 그런 것들 많이 설명을 해주실 텐데 그 애니메이션 12가지 원칙이라고 있어요. 거기에 들어가는 여러 용어들이 있는데 사실 저도 이제 필드에서 일하고 있지만 그 개념들을 실제로 막 많이 구사하거나 쓰진 않습니다. 근데 그런 것들을 여기에 적용시켜서 어떤 내용인지 이런 것들 여러분들이 잘 알게끔 제가 설명을 일단 해드리긴 하는데 그 가장 큰 이유가 여러분 나중에 필드 나가서 애니메이션 하시다 보면은 그 피드백을 받잖아요. 피드백 받으실 때 그런 용어들이 생각보다 많이 나와요. 그러면 여러분들 그거를 듣고서 내가 작업한 작업물들이 어떻게 수정되기를 이제 클라이언트가 요구를 하는지 이런 것들 여러분들이 캐치를 하셔야 돼서 그 과정 계속해서 여러분들 느낄 수 있게 계속해서 좀 강조하면서 수업을 진행하고 있습니다. 그래서 좀 이제 뭐 거의 다 보여드렸는데 이제 결론을 좀 내리면은 제 수업 들어오시면은 그냥 자신 없는 분들도 가슴 피고 나갈 수 있습니다. 네, 이상입니다. 감사합니다. 마지막
마지막으로 질의응답 시간을 가질 건데 교수님들 처음에 착석해 주셨던 대로 이쪽 자리에 앉아주시면 될 것 같고 시간 관계상 두세 개 많으면 4개 정도의 질의응답을 받을 수 있을 것 같습니다. 궁금하신 거 있으신 분 손 들어 주실래요? 혹시 2D 실무 2랑 3랑 차이가 있을까요? 차이가 궁금합니다. 저에게 질문하시는 걸까요? 네. 3를 하시는 교수님이 여기 안 계셔가지고 이거는 3 교수님께 질문해 주시는 게 더 명확한 답을 해주실 수 있을 것 같은데요. 죄송해요. 3 들으시는 분 계십니까 여기? 아무도 안 계시네? 없어서 죄송합니다. 혹시 또 다른 질문 있으실까요? 드로잉이 전기가 정확히 서기로 나뉜다고 하셨는데 제가 다른 교수님의 드로잉 수업을 듣고 후반기에 교수님 수업 들어보고 따라가는데 그냥 있습니다. 자, 제가 대답하면 되는 거죠? 네. 상관없습니다. 저는 그러니까 기본기를 익히는 수업이라서 드로잉 완전 초보가 와도 괜찮고요. 좋은 나쁜 상관없으니까 더 좋습니다. 그리고 다른 수업을 듣고 오셔도 별 문제는 없어요. 근데 이제 데포르메나 과장 같은 거에서 얘기를 하자면은 제 수업에서는 그걸 응답하지가 않습니다. 왜냐면 모르고 그리기 때문에 알고 그래야지 데포르메도 알고 해야 되잖아요. 그래서 이제 그런 것만 좀 인지를 하시면 되고요. 너무 정확성 따지니까 혹시 개성이 없어지는 거 아니냐라고 걱정하는 학생도 있는데 그렇지 않습니다. 정확하게 그리는 거는 개성하고 아무 상관이 없기 때문에 어떤 수업을 듣고 오셔도 상관이 없다고 생각합니다. 또 질문 있으실까요? 네, 황아람이 교수님께 드리는 질문인데요. 그 인체의 움직임을 애니메이팅을 한다고 하셨는데 자연물이나 인공물 애니메이션도 이렇게 가르치시는 건가요? 그거는 실무 1 때 했었고요. 그래서 2 때는 아무래도 사람 위주이다 보니까 사람 그리는데 이제 우리가 학기 말쯤 되면 잼 뚜껑 되게 단단한 거 있죠? 유자청통처럼 그거를 열려고 힘을 줬다가 안 되니까 던지는 걸 애니메이팅 하게 돼요. 그래서 그때 이제 사람이 던질 때 팔이 어떻게 되는지 배울 겸 이 되게 단단한 물체가 어딘가에 부딪히고 떨어졌을 때 무거운 걸 저는 되게 꽉 찬 딸기잼을 하고 싶어요 하면은 이렇게 텅텅텅텅 이렇게 떨어지는 걸 알려드리고 제 잼병은 완전 텅텅 비어있는 플라스틱입니다 하면은 뭔가 딱딱딱딱딱 해서 이렇게 멀리 굴러가네 그런 걸 좀 그렇게 2가지 방식을 좀 알려드리고 있어요. 아쉽게도 좀 사람 위주여가지고 물체 애니메이팅은 한 그 정도만 될 것 같고요. 저는 거의 실무 1 때 했었어서 2 때는 하고 있습니다. 알겠습니다. 마지막으로 한 분 정도 더 받을 수 있을 것 같은데 혹시 질문 있으실까요? 그러면 없으신 걸로 알겠습니다. 그럼 수업 리뷰 2부 여기서 마치도록 하겠습니다. 수고하셨습니다. 교수님께서